রেইখা যাবে দেহ তরী, একদিন লাগবে টানাটানি রে, যেদিন শুকাইবে দিল দরিয়ার পানি। ফিরিতির মর্ম কি জানে, ফিরিতির ধর্ম কি জানে, যার মন বালা নাই সে ফিরিতির মর্ম কি জানে, হায় রে। ও যার মন বালা নাই সে ফিরিতির মর্ম কি জানে। ও ফিরিতি কাঁঠালের আঠা লাগলে পরে ছোটে না। কিরে বদ্দা, কিল্লাই ডাহিস দে ইমার্জেন্সি হঠাৎ? হতু গাছত্তুন উডি আইয়ো দে ফাল্লা ন? না চুরি গইজ্জি দে ইবা। না গাছত্তুন। তোরে ডাকি দে এক্কান হারনে বেডা। কিল্লাই? তুই আলিয়া ফরু কুরবান দে তো হইত ফারস। হইত তো। আল্লাহ দান লাগ। হারু গাছর লেচু মজা আছে। অ ভাই, লেচু ইবা কিল্লাই না হাই জানস নাই? হারু গাছর লেচু মজা আছে। ইবার বয়স হদ্দুর অইয়ে? হদ্দুর? লেচু ইবার বয়স মালিকর চেয়ে বেশি। ওগো, মজা আছে। কিন্নি দে, ইয়াল্লাই, না, চুরি গইজ্জি দে কিল্লাই হস না? চাইলাম না হাইবার লাই। 28 টোয়া অনেক ফাজ্জি, বেক্কুনর লেদা ফোক দে দে। হলে রে? হ্যাঁ। ফোক তাইলে তো মজা আছে। কিল্লাই ডাইক্কস ইন হ। তোরত্তুন ফোক আর কি, জোক আর কি, বুঝতে পারছি। ডাক্কে দে গেলা। ফরু কুরবান দে তো জানস। কুরবান দি তুই কি দিবি? বেইন্না ফজরত উগ্গো ডঁর মিক্কা বস্তা লই যাইস গই। কিল্লাই, বস্তা কিল্লাই? আরে বেডা, গুস্ত আনিবাল্লাই। হরত্তুন? আরে বলদর ঘরর বলদ। আঁই কুরবান দিত্তো। আরে বছর তুই হসাইর লগে লগে ফুঁদে ফুঁদে তা হেনে গরু ছিল্লোস, ঠেং টুং ধইজ্জোস। তুই আবার কুরবানি হতা ধর। মানুষর পরিবর্তনশীল, মানুষ অইলদে পরিবর্তনশীল। মানুষ হন টাইমত কি অই যাগই, ধনী গরিব অইতে সময় ন লার, গরিব ধনী অইতে সময় ন লার এহন। আঁই বিয়া গরিয়েরে ধনী অই গিয়ি গই বেডা। কি হস? বিয়ার লয় কুরবানির লয় সমস্যা হন? আরে বেডা, বিয়া গইজ্জি দে, এ বছর বিয়া গইজ্জি দে নাই। আঁর উঅরত্তু যৌতুক ন লইয়ুম নাই, গরু। ও, কুরবানি গরু লবি দে? অ। এই গুরা দি কুরবানি দিতি তুই? তো কি? ফল ন হন তুই? গরু ইবা লইয়ুম দে হমত 2 মন উয়া ফরিবো গরু ইবা। এত্ত গরু লবি? অ। ওরা, তুই হতা হারাপ ন হস। আঁরা হনদিন কুরবানি দিবার তৌফিক নাই। তবে তুই যে বিয়া গরি কুরবানি দিত ফারর, ইয়ানও ফাঁচ ফল। ফুন, তুই যদি ফারস উগ্গো বিয়া গরি ফেলা গই। বিয়া গইল্লে উঅরত্তুন মনে গর কুরবান আইলে গরু ফাবি। ইদ্দা আইলে সেমাই, চিনি, অমুক সমুক, গুস্ত মুস্ত, বউত কিছু, বিভিন্ন বিভিন্ন টাইমে বিভিন্ন কিছু উঅরত্তুন এনে ঢালা ঢালা ফাটাইবো দে। সময় হডে, কুরবান তো 2 দিন পরে, সময় আর আছে না। সাপ্তা নিক তাইলে হনো মতে বিয়া উগ্গো গরি এনে, আইয়ো গরু উগ্গো মারি দিতাম। ন ফারস যহন, এই গিয়া গরিস, বেইন্না শহরে যাইস গই। গরু ছিলাইত ন জানস তুই? গরু ছিলাইত ন জানি, এনে ধরিত ফারি। অই তুই ধরিত ফাইল্লে অসুবিধা নাই, এক্কা এক্কা ছিলাইত জানি, হসাই লই আছিলাম দে। হসাই ন রাখিবি? হসাই কিল্লা, ঘরর গুনে, আঁরা ঘরর গুনে। তো গরু লইয়স, গরুর হসার টিঁয়া লই ফেলতি। ফিয়াজ মশলার টিঁয়া লই ফেলাই তো। ছেলে হারামি ওডা, মরিচ মশলা লাগবো দেখি না, টিঁয়া লই ফেললো। তো ইতারা গরু দিয়ে, ওমা, ফিয়াজ মশলা হতো আঁর বরত্তু আনি দিয়ুম নাকি? ডেকচি ওই ইতারাত্তুন দিয়ে না? ডেকচি ন, ডেকচি ন, ডেকচি আঁর তো আছে তো। আর উগ্গো ডেকচি ওই, ওই বাবুর্চিত্তু লই আইস্যুম বই। অলাত। বেইন্না ফজরত আইস্তে এক্কান ছুরি আনিস। আচ্ছা, বারাল গো হারে দিবি? বারাল ফালাই দিয়ুম। না, উজুরি না হাইয়ুম না। বাদ দে, বাদ দে, আঁরা গুস্ত হাইয়ুম দে। না, মাইনষর গরুর বারাল কিন্তু আঁই লই, বুঝছস না? উজুরি টুজুরি আর আতুরি টাতুরি এক্কানো ন ফালাইস। এগিন আঁই বেচি ফেইল্লুম, বুঝছস না? আচ্ছা, ইন এত অইবো নে। তবে তুই তাইলে বেইন্না শহরে আইস, আর দা টা ইন এক্কা ধার দি রাখিস। দা কিনস তুই? তোরও ইন। ও, আচ্ছা, ঠিক আছে। তো। সমস্যা নাই তাইলে। ইয়া, এক্কা হাম গরিস। আঁই কিন্তু গরুর লেজ ধরিত যাইয়ুম দে, ঠেং টুং থাকতাম না। আহা, ধরিবি দেরি, লেজ অইলে লেজ ধরিবি দেরি, জরা বিশ্বর লেজ, জরা বিশ্বর লেজ ধরিলে তুই গরু ইবা আতি ফিডির গরি দুঁর দিবো। আরে না, লেজ ধরি এনে, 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 এনে গুরাত ধইজ্জুম দে। তোর বল হদ্দুর আঁই জানি, তুই যা। তাড়াতাড়ি দা টা ধার দে গই, শহরে আই যাইস, টাইম নেই। কিছু হসার টিঁয়া। আরে হসার টিঁয়া বেডা, তোরে গুস্ত দিয়ুম হইতে না, তোরে হমত আঁই 8-10 কেজি গুস্ত দিয়ুম। গুস্ত কিন্তু বদ্দা আড়র মুরত হারইলে বজ্জন অইলে বেচে। আচ্ছা, যা, যা, যা। যারা বিয়া ন গরো, বিয়া গরি ফেলো গই, কোরবানর আগদ্দি গরি। উঅরত্তুন ডঁর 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 গরু, সিমসিমে হারুর গরু যৌতুক লইবা, বিড়ির গরু যৌতুক লইয়েরে আঁই জরাই দেশইত্তে ফারাইল্লা মাইনষরে হাবাইবা দে। দেইক্কো না, আঁই চঅ। মাইনষরে গরু জরাই, ফারাইল্লা রাইল্লা বেগ্গুনরে হাবাইয়ুম দে। ঘরত যাই, ঘরত যাইয়েরে আম্মার লই এক্কা বউর লই এক্কা হতা হই, হালিয়া দিনর ভুতর হালিয়া দিন অথবা ফরুর ভুতরে গরু ইবা আঁর আতত আই যাগই ফরিবো। যার মন ভালো নয় সে পীরিতির মর্ম কি জানে। দুইয়ান মিনিট কারেন্ট ন থাহের দে, ঘরর ভিতরে এক ফোঁটা বইত ন ফারির দি। হেইল্লা কেনে গরম ফরের, আরে গরম। উফ, বেশি গরম আমা। বেশি, বেশি, ও ফুত, ঘরর ভিতরে বইত ন ফারির দি। চিন্তা গরি দে। হ্যাঁ। ওই গরু গুস্ত হাইয়ে রে। হ্যাঁ। মানুষ তো হনো গিয়া শরীরর অবস্থা হারাফ অই যাইবো নি? ও ফুত, অবস্থা হারাফ অই যার। কোরবান আইয়ের। গরু গুস্ত হাইলে তো এনো গরম লাগে। আচ্ছা গিয়া। হ্যাঁ। তোঁয়ার বউ গিয়াত গিয়ে না? ওরে। বরত গিয়ে না? বরত ইতিরে যাইতো হইলাম তো, ইতি তো ন গেল। কি? ন যাইতো। ন যায়? না। ই হতি হতা হদ্দে না, আমার হাইল্লা বাদে ফরু কুরবান। ইয়ে গরু ইবা আনা গই ন ফরিবো? তো আনা ন ফরিবো না, মাইনষে এক্কানা চঅন ন ফরিবো? তো মারানি যে মারানি ইবারে ন আই যাবি, সত হই গেলাম তে। তুঁই এডে ঘরত বইবি কেন গইজ্জো যে ইবারে ফাটাই ন ফারো? আঁই ইবারে কি লাইত্তে লাইত্তে দুরাইয়ুম না, ইবারে তো আঁই হইয়ো। আঁই দে অবো যা, যাইয়েনে এক্কানা তোর বাফরে হগো গরুগো ফাডা দিবার লাই। ডাকো। এ, অবো। আই কাই, অবো। জি আম্মা। এতবার কিয়ল্লা ডাহন ফদ্দে? ইয়া, বই। তোর বাফরত্তুন গরু ইবা আইনতে হইলাম দে ন না? আম্মা, আঁর আব্বারে তো কল গইজ্জিলাম, আঁর আব্বা হইয়ে দে এহনো গরু কিনি ন ফারে। হেই বেডি, এই, আব্বা গরু কিনি ন ফারে, গরু হতে কিনিবো দে? কুরবানির দিন বেইন্না ফজরত কিনিবো দে না? কুরবানির দিন বেইন্না ফজরত কিনিয়েরে গরু ইবা জরাইবো হতে, কুরবান দিবো হতে? হতা হইতে হতা ন ফদ্দে নড়ি। তোর বাফরত্তুন আহল, বাফ, আহল টাহল কি কিছু নাই? আচ্ছা, আঁর আব্বাত্তুন আকল আছে, বেক্কিন আছে। এহন আঁর আব্বা তো চেষ্টা গরের গরু কিনি। এই চেষ্টা গরের মানে? চেষ্টা গরের মানে কি আবার? মাইয়া বিয়াইবার আগে চিন্তা গরি ন ফারে দে মাইয়া ইবারে হরত দিতে ফাঁচকান দন ফরিবো, আর কোরবানির 7 দিন আগে, 10 দিন আগে গরু ফাডাই দিয়া ফরে। কারণ গরু ইবা আঁরাত্তে মাইনষরে দেহা ফরিবো। ফালতু গইত্তে আর জাগা ন ফাদ্দে, ফালতু গইত্তে আর জাগা ন ফাদ্দে, এনে হনো হতা হইলে আমা, হত ডইল্লা আঁর ফা এন, আঁর ফা তেন। তরাই ফেলার এনে, তাজ্জার ফুয়া এন, ভালা গরি রান্নাগিন ফইজ্জন্ত গরি ন ফারে। এডে আইস্যে আর আঁই ইতিরে হন্তি ধরি ধরি দেহাই দি। এই চঅ আম্মা, আঁই কিন্তু আঁর বরত্তুন বেক হাজ শিখি আইস্যি। এ বেডি, ছুরি বাইজ্জা দে দেহনি, ছুরি বাইজ্জা দে দেহনি, কেনগরি আঁর লগে আইছি? বেক হাজ শিখি আইস্যি বলে। ইতি বলে। আধা কেজি বিনি ভাত রাইনতে দি দে, দিন না বিনি ভাত ফুরাই ফেলার। হদে আঁই তো আঁর বাপ দাদা, আঁর বরত হদে বিনি ভাত ন হায়। হাইবো হত্তুন, ফইন্নির ঝি ন না, ফইন্নির ঝি তো বিনি ভাত চিনের না। আম্মা, উল্টো ফুল্টো হতা ন হইয়ো। আঁর বরর মাঝে যথেষ্ট বেক কিছু আছে। ফইন্নির ঝি কিল্লা একটা লাগে। যথেষ্ট থাইলে গরু ন আনে, গরু হো। গরু ন ফাডাক্কা। তোরারে হই হই কিল্লা ফাডাইবো? হ্যাঁ, রোজার সমত তো অমা ইফতারি দিবার লাই একবারে হম ফরিবো। এই চঅ, আঁর আব্বাত্তু কিছু টিয়া শর্ট অইয়ে দে। শর্ট টিয়া ইবা যদি ম্যানেজ অই যায়, গরু। কিয়া, তোর বাপ জমিদার না না? তোর বাপ জমিদার না না? আবার টিয়া কা শর্ট ফরের হইদ্দে। এহন যাবি। আজিয়া দিনর ভুতর, আজিয়া দিনর ভুতর দিন ন ফাইল্লে গরু, হালিয়া বেইন্না গরু লইয়েরে আবি দে। আর নইলে ন আবি। ট্যাং ট্যাং গরের দি হত শিখে দে তোর মার না নি, তে ইবার মা হইলে হারাফ হইতো না। হইতো না পারে। ইবার মায়ে ইবার বাফরে গুতা মারে দে। হতে না দিয়া ন ফরিবো, এক্কা ফরে দো, হেন তেন। এই চঅ, আঁর আম্মা লই হতা ন হইয়ো, বুঝছো না? মারে মা, তোর মা ফেরেস্তা, তোর মার লই কেনে হতা হইবো? ছুরি তো বাইজ্জা শিখাইয়ে। তোর মাত্তু শিখস দে বেডি, তোর বাপ তো ভালা মানুষ। তোর মা ইবা অইয়ে দে দুনিয়ার শয়তানের আড্ডি। বেক শয়তানি বুদ্ধি শিখাইয়ে না তোরে। বাপ ভালা না, বাপ ফইল্লা লুচ্চা আছিল বলে হইতো না। ইরা ন হইদ্দে ওর বলি। অতা হবে তো না, যা, যা। যা গরু লই আবি, নইলে ন আই যা। যাইতে হইদ্দে, চাই কি থাকিয়স? ফালতু গরে দে। হাইতে, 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 এহান হাতে। হত আশা আছিল, বুঝছস না? এদিন কেলা হাইতে রে? আঁই হনো রকম এক প্লেট হাইত ফারি দে। এ মারানি, মারানি, ফুয়ানা মরিচ ফুরি রইলো, তিন চাইর প্লেট। হত আশা আছিল ফুত তোরে লইয়েনে। লাস্ট পর্যন্ত ফইল্লাম দে এক্কানা ফইন্নির ঘরত। আয়, ঘরত আয়, ও ফুত আয়, ঘরত যাবি নি? কি আছে? আচ্ছা, তুই ব নইলে, নইলে আঁই তো মা তোল্লাই সরবত ঘরর মাঝে গিয়া ওই গজির মাঝে ফানি টানি ন রাখো। লাইক্কি তো, গজিত, ইয়াত লাইক্কি, আঁই আনি, তুই ব, সরবত বানাই আনির মা। আনো। ও মা! মা! ও মা! কি আজি আজি হাঁদর? আব্বা, আঁরে ফাটাই দিয়ে, আঁর হরিয়া তো আঁর জামাই মিলিয়েরে। কিয়া, কিল্লা ফাটাই দিয়ে? হুরবাইন্না গরু দিবা হইয়ে দে গরু ন দে দে তেল্লাই। অ ঝি, ইন কি হদ্দে? গিয়া অ দোলা। জি। দোলারে এক্কান আইন্দে আইয়ো না। ও মামা, আমার মাইয়া কাই গেল গই? তোমার মাইয়া তো জামাই হড়ে, জামাই নাই। জামাই ফাটাই দিয়ে বলে। কিয়া? হুরবাইন্না গরু ন দে দে তেল্লাই আঁরে ফাটাই দিয়ে দে। বিয়ে অইতে গম গরি আইজ এক্কান মাস নয়। বিয়ে তোর বাফে হতাক্কিন টিয়া হজ্জ বিজ্জ গরি তোরে বিয়ে দিয়ে, আইজ হজ্জর টিয়া দি ন ফারি। তোর হরিরে এক্কানা বুঝাই হইতে তি তো। অমা, আঁই ইতারা দুনোজনরে বুঝাই, কিন্তু ইতারা বুঝতে রাজি নাই, ইতারার এক কথায় হুরবাইন্না গরু লাগিবোই। আইজো গ্রামীণ ব্যাংকর কিস্তি, তারপরে রিয়া ব্যাংকর কিস্তি, ইন আইজো উড়াই ন ফারি। আঁই এহন হডে যাইয়ুম, হডেত্তুন টিয়া জোগাড় গইজ্জুম, কেনে আঁই গরু দিয়ুম? এহন কেন গইজ্জুম চাই, হ, ঘরর মইধ্যে এক্কান কিছু নাই যে, এন বেচি অইলে তোরে এক্কান গরুর দাম কি হয়? আঁই ন বুঝির আঁরার সংসারর কি অবস্থা, কিন্তু আঁর হর গুষ্টি কেউ বুঝতো ন চার। এক্কিনি হষ্ট বিষ্ট গরি আব্বা, চঅ না হন মিক্কেদি ম্যানেজ গইত্তো, নইলে আঁর সংসার ইয়ান থাইকতো নয় আব্বা। ও, আঁর মাইয়া যেন গরি হন, আঁর মাইয়া হম চেষ্টা ন গরে। ইতারা তো দেখতে মানুষ ন, ইতারা তো একবারে অমানুষর মাঝে। আর আঁই তো মনে গরি তোর জামাইবো অন্তত বেশি ভালা অইবো। জামাইবো পর্যন্ত এরকম গরের দে না। আর ঘরর মইধ্যে যে এক্কান জিনিস নাই যিয়ান বেচি তোরে দিয়ুম, আঁই যে হতাক্কিন টিয়া হজ্জ আছে হইতে আর অন্নি তোর বাফত্তুন। আর কেন গইজ্জুম? বাহ, নাকি এক কাম গরিবে। আঁত্তুন শেষ সম্বল আর ওরে দিন না কানবালি উগ্গো আছে দে। না, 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 না। ইয়ান কিছু গরিত না। ইয়ান আম্মা হইয়ে যে, অ ফুত, ইয়ান অইলদে আঁর শেষ সম্বল। ইয়ান রাখি দিবি, তাইলে আঁর হতা তোত্তে মনত থাকিবো অক্কল সময়। আর হরি বারবার আঁরে হই গিয়ে, অ বউ, ইয়ান আঁর শেষ স্মৃতি। চাইয়ো, আঁর হতা হনো সময় মনত ফইল্লে, আঁই নাই নাতকুর অইলে ইতারারে দেহাইবা দে। হনোদিন আতর বাইরে ন গইজ্জো। কেন গইজ্জাম, আঁর মাইয়ার সংসার ভাঙি যাইবো, আঁই চাইছি দেইখতাম। তুমি যিয়ান বুঝো ইয়ান গরো। আঁর মাথাত কিছু নাই। মা, মা বাঁচি থাকতে তোর সংসার ভাঙতো ন। আঁই এক্কান এক্কান ব্যবস্থা গরি দিম আঁই। হত দূরত্তুন আঁর মাইয়া শত খাইল্লে গা তাই গিয়ে, চল, ঘরত চল। তুমি আঁর মাইয়ারে দুয়া ভাত দিও নে, আঁই এক্কান চাই, আঁই চৌধুরীর বাড়ি উজু যাই চাই এক্কান, হনো এক্কান ব্যবস্থা গরিত পারি নি। টেকা যাবে দেহ তরি, একদিন লাগবে টানাটানি রে, যেদিন শুকাইবে দিল দরিয়ার পানি, যেদিন। ওই ইদ্রিস, ওই, তুই তো গরু উগ্গো লইয়েরে টানাটানি গান গাই গাই যর গই। আরে। ইবা হত্তুন আনর দে? ইবা সুন্দর আছে না চা? কেন সুন্দর আছে না মানে? আগাগোড়া এক কালার নয় নে? এখন চাগা হইলা। মা তো। চাগা টাগা হইলা। বহ, বহ। বহ। চাই এক্কানা, বাজি, সামনে তো কোরবান, 2 দিন পরে। ইবারে দেইখ্যো না, তাবিজ উগ্গো দিয়ে দে। এই, এডে কি? এডে কি মানে? ওডা ইবা দি কি গরিবি তুই? ইবা তো বলে ইবা কোরবান দিয়ুম দে। হ্যাঁ? ইবা তো ম্যাডাম ওডা, ম্যাডাম, ম্যাডাম। আরে ম্যাডাম আদে, ম্যাডাম আদে সারি নালার আতে। হ্যাঁ। ইবা অইলদে আঁর হরত্তুন আনিতে। হরত্তুন কা গরু আনর? আরে তুই হনো বলদ না? আঁই বিয়া গইজ্জি দে, নুয়া বিয়া গইজ্জি দে না। ইবা আঁর হরত্তুন আন্নি দে কোরবান দিবাল্লাই, ফরু কোরবান দে। তুই শহরে শহরে যাবি গই। আহা, আঁই শহরে শহরে যাইয়ুম ঠিক আছে। কিন্তু তুই যে এই মানে হরত্তুন গরু লইয়েরে কোরবান গরর, এন ভালা অইবো না। হেই, ভালা অইবো না মানে? দুনিয়ার মানুষ বিয়া গরে দে কিয়ল্লা? বিয়া গরন মানে কিছু সুযোগ সুবিধা লন। তাই আঁই মনে গর, এ বছর গাই গরু দিয়ে তো, এ বছর বলে আঁর টিঁয়া ফইসা হম ন বুঝস। আইয়ের দে বছর আঁই হই রাখি, আঁই হইতে ব্রিটিশ গরু দিয়া ফরিবো। ব্রিটিশ গরুত্তু হমত 4 মন গুস্ত অওয়া ফরিবো। এইল্লা আঁই হই রাখি। কি? এই বছর গাই দিয়ে, আইয়ের দে বছর ব্রিটিশ দিবো। তুই এনে জরাবি দে এক বছর দুইতারারে? ইতারারে জরাইয়ুম দে নয়, চা। যারাত্তুন এইল্লা মাইয়াফুয়া অক্কল আছে, মানে যারা মাইয়াফুয়া হরর দে, ইতারা এইল্লা টিঁয়া ফইসা জমা গরি রাখে, জামাই অলরে দিবাল্লাই। তরে ন দে, তোর হরত্তু? দোডা, আঁই আর, আঁর হরত্তু হনো কিছু ন লই। আঁই এনে, ইয়ান ন দিতো, কোরবান টোরবান ন দিতো। তুই তো বলদ। তুই তো হরত্তু ন লর মানে তুই অইলি তো বলদ। তুই বেকুব। হরত্তু লবি, এক্কান খের ফালি খের ইয়ান দলে ফেলাবি। হ্যাঁ? এক্কান খের ফালি খের ইয়ান, কিয়া ইতার হরর ফুয়া ইবা, তোর হরর ফুয়া ইবা, তুই ফালর দে না। আহা, আঁর বউ দে ফালান ফরে দেরি। বউ দে ঠিক আছে, কিন্তু ইবার ফিছে যে হদি খরচ অর, হদুন টিঁয়া এক বছরে যার ইয়ান তুই একবার হিসাব গইচ্ছস না? এ হরাই গন্ডা হিসাব গরি লই ফেলাইতাম। অবশ্যই লই ফেলা ফরিবো। উগ্গুয়া গরুরে এক বছর ফালিলে গরু ইবার ফিছে 50,000 টিঁয়া খরচ আইবো হমত। হতা বুইজ্জন না? আবার উগ্গুয়া মাইয়াফুয়া, উগ্গুয়া বেডি, ইবাত্তু কেনে অসুখ অর, কেনে গিয়া গরু গুস্ত দি ভাত হা ফরের, কেনে লেভেন্টার, কেনে সেভেন্টার, কেনে সাইয়া, কেনে বেলুচ, বিভিন্ন ধরনর হসুয়া ন লাগের। আঁই এনে সাফ ন যদি কিল্লা হইতাম না, মাঝে মধ্যে আঁর বউত অসুখ অইলে, আঁর আলা হন্দি অইলে তোরা তোরা দে তো, তে এ হতাল্লাই, গরু টরু লই সাফ ন দি দেরি। ফুন, এহন তার টাইম নাই। আগামী পরশু দিন তো কুরবান। কোরবান অয়। আর টাইম নাই। টাইম নাই। কুরবানর পরে হই রাখিবি তোর হরত। বলে এত বছর বিয়ার পরে যত বছর গিয়ে, এতুয়া গরু আঁরে একবারে কিনি দি ফেলাইবা। আর যিন যিন তোঁয়ারা বাকি রাইক্যো বেগ্গিন দি ফেলাইবা। আঁই হইয়ুম তো, আঁই হইয়ুম দে, এই যহন ন দস, তগ্গু তোর মাইফুয়া তোর তগ্গু নতুন গরি আঁই বান্নিয়ুম, অইলে দিবি, আর নইলে আঁই আরুগ্গা বিয়া গইজ্জুম। বেগ্গিন মাইরর লামাত। মানে? যহন ন দিতো চাইবো, আঁই মুইদ্দে জাঁডারে ফিছদ্দি গরি ধরি, গুজ্জাই ন ফিরে যহন দুম, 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 দুম আইল্লা তোঁয়ার বাড়ি মারিবি, তহন অনকন দি লই আই যাবি। দের ফর হষ্ট সই ন ফারিবো মা বাফে। এল্লই জানি ইয়া? হ্যাঁ। তুই বউরে আর মাইজ্জুস দে? বউরে তো অলরেডি আঁই ঘরত্তু বাইর গরি দিলাম। অ বাজি, এই বুদ্ধি তো আঁত্তে ন আছিল। তুই ন আইবি, তুই আজীবন ভর বলদ থাই যাবি গই। ইবা গাই তো, তুই এই বছর ইবা কোরবান ন দিস, ইবা ফালিস। না রে না, কি ফালার দে? গাই তো, ম্যাডাম, ম্যাডাম। মাইনষরে হই ফেলাই আঁই। তুইও গুস্তর লাই যাইস, আঁরে কুরবানি। হ কেজি আন্দাজ দিবি? দিয়ুম, দিয়ুম। মনে কর, এ অইতে দূর ইয়ান তোরে দিবা লাগি। অইবো না 2-3 কেজি আন্দাজ? আরে 2-3 কেজি তো বেশি ন, বেশি ন অইবো নুরা। হ্যাঁ? আরে হুন। আচ্ছা, হইয়ুন। ও ফিছর আনত্তুন এক টুকরা আন্দাজ দিচ্ছ না? আচ্ছা, তুই যাইস গই, যাইস গই। হ্যাঁ? যাইস গই। আরে কিনি গরি আগাই দে তো ইচ্ছা। যা, হুস, হুস, হুস। এ তো ধর, উগ্গা লস ফাইয়ে তো। হ্যাঁ, হ্যাঁ। ইবার ইক্কা সাহায্য ঠিক থাকে। সাত সমুদ্র দেহের মাঝে 360টি রসের নদী। এই, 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 এই। অ মা! অ মা! ও ফুত, আইস্যস না? হ, হরে? গরু লই আইছি, গরু লই আইছি। ও মা রে, ও ফুত, মাশাআল্লাহ, গরু তো সুন্দর আছে, ফুত। সুন্দর আছে মানে একবারে তোঁয়ার নান চিন্তা মাঝে বডি তডি। সাকাতা গো তোঁয়ার নান দেখো না মা। হ্যাঁ, ইবে তো বলে, গরু তো বলে। ইবে তো বলে 7 কেজির ধরে দুধ ফাইতো দেখো না। দুধর উলান দেখো না। দেহি তো ফুত। আতে কিনি গরি সুঁই সা। তুই সুঁই সা না ফুত, তুই তো ছোড থাকতে দুধ হম হাইয়স। কি আর তুই আর তাহলে দুধ হাবো? হাবার ন ফারি ফুত, শরীলত এনার্জি হম আছিল তো। তো তোর বাফে হদ্দে তোরে, মানে এনে ভাত টাত হাবাই এনে বড় গরি ফেলাইবো। তাহলে তো তোর মুডি টুডি ভাঙ্গাতে ন দেহ। এতল্লাই তোঁয়ার প্রতি আঁর টান হম দে, তুঁই আঁর দুধ ন হাবো দে এতল্লাই। হুনো, গিয়া, এই, আঁই গিয়া আনি ন ফাইজ্জুম, বাবুসি মামুসি রাঁধিয়া মাদি আনি তাইতাম ন। তুই নিজর আতে গরু ইবারে সুন্দর গরি রাঁধা ফরিবো। আর যদি তরহারি হনো ধরনর স্বাদ ন অয়, তইলে তোর একদিন কি আঁর হদিন লাগে। আর ইতার মাঝে ইতার বাফে আজিয়া, আজি নেবুতর গিয়া লই দিবো হইয়ে। কি? ফিঁয়াজ, মশলা রে। ইন লই দিবো বুলি হইয়ে। হ্যাঁ, ইন তো দনে ফরে। গরুর লগে তো ইন দনে ফরে, ইন আবার হম ফরে না। তো ইন আঁই কিনতে বই নাকি? ইন আঁরা কিল্লাই কিনতাম? তো হার বদিন টিয়া। হ্যাঁ। আম্মা তারারে হবর দও, আম্মা তারারে একবারে গুস্ত লইবার লাই বেক আইনতে হইয়ে, বুইজ্জো না? ইতারা কুরবান ন গরে তো। ও ফুত, হইয়ান, তুই যেত্তে গরু আনতে গেছিস, এত্তে হই ফেলাই তোর মামুরে, তারপর আঁর চাচতো ভাই, ওই হবলইক্কারে, তারপর মরিয়মের বুসুক্কুনিরে, আঁরার বাড়িত যারা যারা আছে, বেগ্গুনরে হই। ইতারারে হইবা তো বলা, হাইও যাবি, লইও যাবি। লইও যাবি। ও। ধরো, গরু ইবারে এক্কা সুন্দর গরি গা ধোয়াই দও গরি। দে, দে। গা ধোয়াই দিয়ে এক কিনি গরি তেল তুল মাজি দিও। তেল কিল্লাই মাজন ফদ্দা ফুত? রাতিয়া তেল মাজি সুন্দর লাভ আনে দি। ও ফুত, পুরো গেরামত। কুরবান অইলে কি? কুরবান অইলে যে হনো সুন্দর বস্তু কুরবান গরা ফরে। আর নইলে আঁরা তো গুনা অইবো তো, কুরবান অইবো তো। ও ফুত, ঠিক কইস। ইয়া, এক্কে দে পুরো গেরাম ঘুরে আইস তো। ও, আর রাতিয়া, হ্যাঁ। রাতিয়া গিয়া কইছো, ওই মশারি টাকি দিও। আচ্ছা, ঠিক আছে। মশা না তো বাবা, যে মশা, আরে। ও, আর নইলে কয়াল দিও। তুই কাতে এর ওই সরি। হ্যালো, গরু এরন দিয়ে এর ফানি হাবা কই। ধর না, ধর না, টান। শরীরে শক্তি এর হমাইতে মনে ন হয়, আল্লাহ। যা, যা। আবার ইয়া কর, যা, যা। যে গরম ফরের ও ফুত। আল্লাহ। অ দোলা। ও, ঈদর নামাজটান ফরি আইলাম দে। বিস্তর মুসল্লি অইয়ে। এটা গরম তো, তারপরও বিস্তর মানুষ অইয়ে। চারিমিক্কে গোস্তর হত খুশবু। হয়তো মাইনষে রান্দের, অতিথি আইয়ার, ইতারারে আপ্যায়ন গরের। আঁর ঘরগান চঅ না, কবরস্থান নান অইতে এক্কান আবার শব্দ নাই। কোনো মেহমান অতিথি নাই। ইয়ান কিয়া হর? মানুষর দিন কি হক্কল সমত সমান যায় না? আঁই কি মনে গইজ্জি জানো না? কি? এবার হয়তো ফেট ভরি গরুর গোস্ত হাইয়ুম। এনো তো তুঁই কোরবানি টোরবানি ন গরো, আঁর বিয়ার ফরের বছর গইজ্জিলা ফাল্লা। গইজ্জিলাম তো। তোঁয়ার বিয়ার সময়, বিয়ার এনে এক মাস হয়তো কোরবান গইল্লাম তো, নয় নে? গরু উগ্গা আনি এনে। এরপর আর হরি মারা গিয়ে পর্যন্ত তো আর কোনো কোরবানি ন গরো। না, ওই তারার অঙ্গে বাগা দিলাম তো। এই নবা গরুর গোস্ত এনে চোগত ন দেখি। মনে গইজ্জিলাম এবার ফেট ফুরে হাইয়ুম, বিয়ার বাড়িত্তুন আইবো। কিন্তু হই। তুই এক কাম গরিয়ে না। কি? মাইয়ার বাড়ি ন যাইয়ুম না, মাতাইতে আম। এডে গেলে, এডে একবারে ফেট ভরিয়ারে গরুর গোস্ত হাইয়া আইবে দে দি। আঁত্তুন বেশি ফরানে খুঁজের গরুর গোস্ত, বুইজ্জো না? মনে হয় গরুর গোস্ত ন হাইলে মরি যাইয়ুম ফান। এল্লাকা ফরান ওয়া। কোরবানির গোস্ত হাইলে সোয়াব তো। চলো না তাইলে মাইয়ারে চাইতে যাইবার নাম গরি যাই, গোস্ত হাইলাম আর মাইয়ারে চাইলাম। কিছু হনো নিয়ন ফরিবো নে? দূর ওয়া, কি লওয়া ফরের দে? মাইয়ারে চাইতে যাইতে কোরবানির দিন কিছু লই যন ফরে না? চল। আর মাইয়ারে চাইতে আইবো, চাই আইসুম নি। আর গোস্ত হাইসুম, কি হও? তোঁয়ার আশা আন কিয়া থাইকতো, চলো। হনিকিরে ন দেখি দে। হয়, তারা বোধহয়, তারা ঘরর ইন্দিরে ফিছর বারান্দার মধ্যে রান্না ঘরত ফানলার। খুশবু আইয়ের তো বা গোস্তের খুশবু একবার ভরি গিয়ে। আঁর বিয়াইনর রান্না কিন্তু মাশাআল্লাহ ভালা অইবো না? আল্লাহ দিলে। না, না, বিয়াইনর রান্না তো ভালা। আঁর বিয়াইনর রান্নাও ভালা। এক্কা বিয়াইন মাশাআল্লাহ দেখতেও হত সুন্দর ন না? হ্যাঁ। ওইটাই। ভালো অইয়ে না? লবণ টবণ, মশলা একবারে ঠিকঠাক। এরে রাঁধি জাইন্নে তো। ও, রাঁধি জাইন্নে না। কোরবানি হারা তো মেজবানি হারার মতো লাগে। আসসালামু আলাইকুম জামাই। ইয়া, ও তোঁয়ারা এডে কি? আইচ্ছি দে এরি মাইয়া চাইবাল্লাই, অনরে চাইবাল্লাই। মাইয়ারে চাইবাল্লাই না, হাইল্লা তাই জোর কই দে, বিয়া হল না নি? আমার সয়া। আসসালামু আলাইকুম। আঁই তোঁয়ারারে বারবার হইলাম দে, এইল্লা অপদার্থ ফ্যামিলিত্তুন আঁই বিয়া ন গইজ্জুম। তোঁয়ারাত্তু তো বারবার তত মাইয়াফুয়া বানা ফইজ্জে। অ বেইন, ওই কোরবানর দিন অনরে এক্কা মাতাইতাম আইস্যি দে। মাতা ন ফরিবো, মাতা ন ফরিবো। এডে ঘরর মাঝে আঁর বন্ধু বান্ধব বেগ্গুন ফুরাইয়া। তোঁয়ারা এন আইয়েরে উয়ান লেডের গরি বই রইয়ো। হ্যাঁ, মাইনষে তো আহল তাহল, তহন আঁরা আইস্যি দে ঘন্টা 1.5 ঘন্টা অইয়ে তো বাজে। হ্যাঁ, আর এক্কা কোরবানি কা দিলাম। ইয়ান আঁরার অপরাধ অই গিয়ে। ও গরু উগ্গা দিয়ে দে, হ্যাঁ। ইবা হাইবাল্লাই আইগিয়ে দে। হাইবাল্লাই আইস্যে দে, দেখিলে বুঝা যায়। হ্যাঁ। বাপরে বাপ। ন বিয়াইন, আঁর মাইয়ারে এক্কানা চাইতাম। চার ঘরর কিয়া, তোঁয়ার মাইয়া? তোঁয়ার মাইয়া তো কি দানা অইয়ে না, একবারে চাইবাল্লাই কোরবানির দিন আইয়ে ফারে দে। হুরফরি নুরহাত অইয়ে দে, মাইয়ারে ন চাইতে আই যাগই ফারে দে। বলে, আঁরা হাইতে আইস্যি দে হইলে তো ফুরাই গিয়ে। আঁরা তো হানা তানা ন অইবো। আঁরা তো হানা অইতে আরো বউত সময় আছে। ওডি, তুই টেলিফোন গইজ্জস দে ন? আমা আইয়ো, আঁরারে সুন্দর গরি রাইন্দে হাইজো হইয়্যে দে ন? ন, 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 আঁরার আব্বা আম্মা আইস্যে নইলে অল্প কিছু নইলে এক বেলা হাইবো দে। কিয়া, এক বেলা হাইতো? এই তোর বউদ্দিনা না, তোর বউদ্দিনা হানা নেই, হ্যাঁ? বছরটিয়া চঅরি গরি, বছরটিয়া চঅরি গরি, হষ্ট গরি, রায় আনি দে। তহন না ভাই। একবারে আহল জ্ঞান নাই দে মাইয়াত্তে, মানে সংসারর প্রতি হনো মন নাই। জামাই দে হষ্ট গরি এনে টিয়াগিন হামাই আনের। ইন কেনে হাবাই ফেলাই। ইবা ন ফারের দে, বিড়া তলান লই যাই, ইবার মা বাফরে হাবাই ফেলাই বেলা। না, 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 আঁরা বাজি এরকম মানুষ ন। অ বিয়াইন, আঁরা অনো হাইতাম ন আই, আঁর উগ্গো মাইয়া, মাইয়ারে চাইতে অইবো। মাইয়ারে চাইতে। তো উগ্গো মাইয়া অইলে, তো ইবারে বিয়া কিয়ল্লাই দিয়ো দে? ইবারে ঘরত ফালা বান্ধি রাইত ন ফারো? না, না, ফেট ভরি গিয়ে, গোস্ত হাওয়া ন ফরিবো। গোস্ত তোঁয়ারারে দেদ্দে হনে হাইবাল্লা? অনরার হতাত আঁরার ফেট ভরি গিয়ে। না, অনরার ভুল অইয়ে তো, আসলে কোরবানর দিন আইস্যুন দে, এক্কানা ফিডে চালন লই আইয়ন আছিল। বিয়ার বাড়িত একবারে হাইল্লাই তাই না বাজি? আঁরার ভুল অইয়ে। আঁরার বাজি মাফ গরি দিয়ো। ভুল অইয়ে যে, আঁরা আইস্যি ভুল অইয়ে, আঁরারে মাফ গরি দিয়ো। আঁরা এহন যাই। আজি আঁরারে মাফ গরি দিয়ো। আঁর হারনে তোর অপমান অইলো। অ বিয়াইন, যাই গই। ঠিক আছে, নেক্সট টাইম এনে হবর টবর ন দিয়েরে এনে আই ন যাইয়ো গই। আঁরার এডে ফইর মিসকিন এলো নাই। তোঁয়ারা ফইর মিসকিনত্তুন হরাপ। ও, বাজি আর নেক্সট টাইম যেভাবে আইস্যি, আঁরার মান সম্মান থাইবো না? না, না, আঁরা আর আইস্তাম ন। আচ্ছা, তো আঁরার গ্রামত কি আর কিছু কইতেন না? আঁরা আর আইস্তাম ন। চলো যাই। আঁরা এহন যাই। যগই, যগই, আঁরার এডে ফইর মিসকিন এলো নাই, আর ন আইস্যো এডে। না, না। মারে, এক্কান হতা নাই। তোরে জমের জামাইরে দন আর জমেরে দন সমান। আঁই মনে গর জামাইরে লই দিলাম, জমেরে লই দিলাম। যদি হনোদিন হনো তোর মা বাপ মরি গিয়ে, তুই যে যাবি আর মুখখান চাবি সেই দাবি নাই। তুই থাকো যে, আঁই আর হনোদিন তোর অবস্থা আইতাম না। সুখে থাইস বাবা। মন দি সংসার গরিস, আর পারলে মাফ গরি দিস। মারে, মাকে ননাই ন কইছো না বা। অভিনয়, আরে অভিনয়। এতক্ষণ অভিনয়। ইবারে অইলে শিখাই তো। ইবা জানে তো অভিনয়। ইবা শুঁড়ি রে কেন গইজ্জে সোনা? আহা, বাদ দে সোনা, বাদ দে। আর হত হবি? যা, কেন গর, যা। ইতে কেন গরে, ইতে কেন গরে? হাই নাই দে। যা, যা। আঁরা হাই তো। তুই আইয়ে বাইরে। যা, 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 ঘরে যা না, থাল বাসন ধুইলে না। আরে না, কান্দা দে। আচ্ছা, আঁর হালাল্লা কিছু টিফিন গরি কিছু। আচ্ছা, যা। না, আইজো তো ভাই, সিন্নি দিন অইয়ে তো না। বড় দেখো না। হ, দোলা। জি। কি গইল্লাম দে? আঁর মা, আমার এক্কান শেষ চিহ্ন। আমার শেষ চিহ্ন। শেষ এক্কান আমার হাত দিয়েরে। আঁই দিয়েরে। কি অইলো? অনত্তে কি অইছে? ও মা, ইন্দি বইয়ুন। চাই, আল্লাহ রে, ইন্দি বইয়ুন। আল্লাহ, ও মারে। আদোলা। জি, অনত্তে হইলে লাভ দিয়া। হ্যাঁ? ওই, আইসে, ডর, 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 হাততালি খেলা ভালা ন যাইবো। হাততালি খেলা দি 7 আপ দি হাইলে। হাতে ছিঁড়ি যাবে। লাগে। আল্লাহ রে। ও, হাই, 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 আবার গরু গোস্ত হাই মা। আবার গরু গোস্ত হাই মা। গরু গোস্ত দেখুন না, রুটি বানাইয়ে তো আর তো সেরকম, সেরকম। আরে, আরে, তোর, তোর। আরে কি অইয়ো আবার তোঁয়ারা এডে কে? এই! খবরদার, খবরদার, তোর বাবা তো কোনো সময় তুই আঁর জামাইরে ন ধরিবি। তুই কি মানুষ না জানোয়ার? তুই তো হারামখোরর চেয়েও হারাম রে। শুধু তোর আশা পূরণ গরিবার লাই, আঁর মাইয়ার সংসার টিকাই রাখিবার লাই, আঁরার সংসারর আঁরার দোনোজনর যা কিছু আছিল, ইবার শেষ চিহ্ন, ইবার মায়ের স্মৃতি পর্যন্ত বেচি তোরে গরু কিনি দেওয়া ফইজ্জে, কোরবানি দিবার লাই। আঁরা কি গইজ্জিলাম দে, মাইয়ারে চাইতে গেলাম দে। এন কি খুব বেশি অন্যায় গরি ফেলাইলাম নাকি? তোরার অপমানত আজি আঁর এত বছরর সংসার, আঁর সোনা মিয়া আজি স্ট্রোক গরি মরি যার গই। কি? স্ট্রোক গইজ্জে দে? যক গই, যক গই, মরি যক গই। মাইয়ারে জমেরে দি, নইলে নিজর জামাইরেও জমেরে দি ফেলাইয়ুম। কিন্তু অন্তত পক্ষে তোর মতন অমানুষর আতত আঁর জামাই যেন স্পর্শ ন লয়। ইয়ান আঁই খেয়াল রাইক্কুম। খবরদার ন ধরিবি। হয় ইদিরিস, তুই তো হলি দে, তোর অরর মাঝে তোরে এই হোরবাইন্না গরু দিয়ে বুলি। এতিক্কিন পরিশ্রম গরি, এতিক্কিন টিঁয়া ব্যয় গরি যে তারার সংসারর সব কিছু শেষ গরি দিয়েরে যে তোরে গরু দিয়ে, ইয়ান তো হই ন ফারি। এই হাম্মান তুই ভুল গইজ্জুস। এই হাম্মান তুই ভুল গইজ্জুস। না, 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 অসম্ভব। যিন গইজ্জুস ইয়ান বাড়িত মধ্যে ওরা কুত্তা যাইলে পর্যন্ত হানা দে। তুই যেভাবে দূর দূর গরি এনে তারারে দূরে দিয়স, শুধু হাত লাগে, কিছু হই ন ফারে। তাছাড়া ইতারাত্তুন এত কষ্ট গরি গরু দিয়ে, তুই সামান্য ফিডে ফালন দিলে কি অইতো? সেমুরের মতো ব্যবহার গইজ্জুস, খারাপ লাগে। আর শরম ন দিস তোরা। আম্মা, আসলে আঁই ভুল বুঝিত ফাইজ্জুস না তুই? ভুল না, আসলে আঁর মনত দেখন আঁই অমানুষ অই গেলাম বফল্লা। আসলে আঁরে বিভিন্ন জনে হইয়ে তো নতুন বিয়া গইল্লে অরত্তুন গরু যৌতুক দে, অরত্তুন বিভিন্ন ধরনর জিনিসপত্র ফাটায়। আঁইও ইতারার হতা ধরিয়েরে অনরারে চাপ দিলাম দে গরু দিবাল্লাই। আসলে অনরা যে এত হষ্ট গরি, এত হষ্ট গরি গরু দিবান আঁরে, আঁই কল্পনা গরি ন ফারি। আম্মা, আঁরে মাফ গরি দিয়ন আম্মা। ইয়ান অইলদে ভুল প্রথা, বুঝিস না? ইয়ান অইলদে ভুল প্রথা। এই যে যৌতুক দিয়ন, ইয়ান অইলদে ভুল প্রথা। চলো, আঁরা ইতারারে হাসপাতালে লই যাই। আঁরে মাফ গরি দিয়ন, আঁই আর ভুল বুঝিত ফারছি। আর জীবনত আঁই অনরারে দুর্ব্যবহার গইত্তাম নয় আম্মা। আইয়ো, টেম্পু, তাড়াতাড়ি লও। আঁরা হাসপাতালে লই যাই।